చందమామ కథలు చదివా రెక్కల గుర్రాలుంటాయని నమ్మడానికి ఎంత బాగుందో. చందమామ కథలు చదివా రెక్కల గుర్రాలుంటాయని నమ్మడానికి ఎంత బాగుందో. బాలమిత్ర కథలు చదివా పగడపు దేవులు ఉంటాయని నమ్మడానికి ఎంత బాగుందో. నా కోసం రెక్కల గుర్రం ఎక్కి వస్తావని, పగడపు దేవికి నువ్వే నన్ను తీసుకెళ్తావని, ఇక ఏ నాటికి అక్కడే మనము ఉంటామని నమ్మడానికి ఎంత బాగుందో. నమ్మడానికి ఎంత బాగుందో. నువ్వే నాకు ముద్దిస్తావని, నేనే నీకు ముద్దిస్తానని నమ్మడా